네 아유 고맙습니다 고맙습니다 잘 들리죠? 네 이렇게 해가지고 훨씬 더 좋아진 것 같아요 오늘도 아주 비 지금 많이 오죠? 몰라요 아 그래요? 같이 계셨구나 우리 안에 있었구나 비가 오나 조심히 태풍은 이렇게 큰 피해 없이 큰 피해와 문제없이 사면 잘 태풍을 감기 조심하세요 감기 조심하세요 네 와 이렇게 아내 눈물이 되게 추워가지고 긴가를 입고 있어야 해요 저희 집 가는 한 번 가려봐 네 아무 너무 감사하고 그리고 뭐지 뭐 따로 말씀은 안 뭐 딱 잘 모르겠지만 제가 운동 가는 거는 제가 일단은 보류를 좀 했어요 원하기 스케줄으로 원하기 한 게 한국에서 뭐가 많아가지고 좀 힘들 것 같아요 다음에 마음에 또 더 좋은 공연 또 만들어서 갈 때 또 같이 가요 시간 되시면 미리미리 미리미리 말씀해주세요 미리미리 알겠습니다 귀여운데 여러분 조심히 들어가세요 네 조심히 마시고 수고하셨습니다 갈게요 수고하셨습니다 네 수고하셨습니다 들어가세요 네 뿅 고맙습니다 고맙습니다 여름 네 수고하셨습니다 감사합니다.